พี่น้อง มื้อนี้พาพี่น้องมาเที่ยวสวนอันสตรอเบอรี่เยอรมันเด้อจ้า มาเบิ่งสตรอเบอรี่จ้า ยายมาเก็บทุกปี สุดลูกหูลูกตาพี่น้อง ฮ้อนคือหยังดอก อยู่ในโรงอันสตรอเบอรี่ ซุปีมันอยู่โล่ง พาพี่น้องมาตะลุยสวนสตรอเบอรี่ หอมหวาน เหงื่อแตกเหงื่อแตนพี่น้องเอ้ย ฮ้อน 2 มื้อแล้ว ฮ้อน ฮ้อน เบิ่ง หน่วยใหญ่จ้า แดงดีเนาะพี่น้อง หอมหวาน เก็บแล้วก็เอาไปชั่งกิโล พาพี่น้องมาเที่ยวเยอรมันเลยมื้อนี้ หม่องอยู่ยายมันติดเขตเยอรมัน อยู่ชานเมือง บ่อยู่ใน มาเด้อพี่น้อง เก็บเอาเท่าไรก็บ่ว่า กินไปนำ เก็บไปนำจ้า ซิมไปนำ งามเนาะพี่น้องเบิ่ง พ่อใหญ่อยู่ไสล่ะ พ่อใหญ่ข้ามไปพุ้นแล้ว ยายมาซุปีจ้ะ มาเที่ยวสวนสตรอเบอรี่มื้อนี้ แขนสั้นๆ ก็ยื้อบ่เถิง งามเด้พี่น้องเบิ่ง เพิ่นมีพลาสติกเบิดเด้นี่ บ่มีขี้ดิน ซั่นระบบนี่คือสิแพงอยู่ดอกติ เพิ่นให้เปิดคนเขามาเก็บ เพิ่นมีหลายหม่อง เพิ่นเปิดให้คนเขามาเก็บแล้วทุกปี สวนสตรอเบอรี่เยอรมัน มาเด้อ มาเด้อ เปิดแล้วจ้า เปิดแล้ว สวนสตรอเบอรี่ อยู่ชานเมือง ยายก็อยากเข้ากล้องนะ ยายสิหมุนเอาตัวยายพอ หวัดดีจ้า มาเก็บสตรอเบอรี่นำกันพี่น้อง เห็นพ่อใหญ่บ่ อยู่ข้างล่าง มื้อนี้ยายอย่าออกกล้องนี่ ฮ้อนแดดพี่น้อง ส่ำนี้เนาะจ้ะ เบิ่งยาย ยายสิเก็บต่อ สตรอเบอรี่ ยามฮ้อนเรียกบ่ได้เด้พี่น้องเอ้ย ฮ้อน พ่อใหญ่ไปไสแล้ว ย่างกลับก่อนพี่น้อง คุณพ่อใหญ่ไปไสล่ะ หล่นกะต่าแล้วพี่น้องเอ๋ย เฮาไปเอากะต่าอีกบ่พ่อใหญ่ เฮาสิเอาไปให้พี่สาวนำ หน่วยใหญ่ๆ พี่น้อง หวานหอม เก็บไปเก็บมาหิวก็กินไปนำ หิวน้ำ มาเด้อพี่น้อง เพิ่นเปิดแล้วจ้า มีหลายหลอกอยู่ กะต่าน้อยจ้ะ เพิ่นมีกระติกให้อยู่พี่น้อง พลาสติก ถังพลาสติกอยู่นำเพิ่น 5 กิโลขึ้นไปกระติกเพิ่น ถังพลาสติก หน่วยน้อยๆ ก็หังหวานพี่น้อง เพิ่นเอาแต่หน่วยใหญ่ๆ หน่วยน้อยก็หังหวานดี แม่นอีหลี ยายซิมเบิ่งหน่วยน้อยหวานหวานพี่น้อง พ่อใหญ่หายไปไสบุ แต่ป่าบักเชอรี่ก็บ่เห็นกันดอกพี่น้อง สตรอเบอรี่ ซั่วป่าเห็ดสิส่ำใด ยายก็ปวดแอวเด้อพี่น้อง ฝรั่งว่าฮ้อนอยู่ซั่น ฮ้อนอีหลี มันเป็นโรงอันนี้ จะได้พอแล้วล่ะพี่น้อง ส่ำนี้เนาะจ้ะ บ๊ายบาย ส่ำนี้เนาะพี่น้อง หวัดดีจ้า ขอบคุณค่ะ พ่อใหญ่ไปไสบุ